왔어? 예. 제가 저쪽으로 한 30km 가야 동아리가 풀리는 것 같더라고요. 방향이 오거리에서 그냥 직진이네. 우측으로. 네, 응. 또 어제 집에 와서 또 술 먹었어? 저요? 아니 안 먹었어요. 그래도 기분 좋아서 한잔 했을 것 같은데 신기록 쓰였던데. 아니야. 막걸리 세 잔이니까. 그거 저기 시계 바꾸면서 옛날 게 다 날라가가지고 아, 그런데 그래, 많은 데는 얘기하면 다 알아. 네. 내 친구랑 큰 형이 그걸 하니까 동생들은 다 걸려. 큰 형이 하고 있으면 괜찮은 얘기라 힘들지 않고 다 쉬는 거야. 그러니까 친구는 그래서 형 밑에서 독립해가지고 자기 아들도 물을 또 같이 하고. 아들 위해서는 천천히. 좌측으로 해요. 그 초반에 잘못하면 이따 여기만 가면 끝나잖아. 쥐 올라오면 큰일 나는 게. 이러면 좋은데. 초반에 좀 이거 쥐나 여기 바람도 안 좀 한번 나오나. 근데 이따간 인사리에서 좀 나을 거야. 여기 넘어올 때 기분이 좋아야 되는데. 요즘엔 조금만 껴도 속이 뒤집어져. 막다가 키로수와 상관없이 조금만 좀 세다 그러면 막 속이 뒤집어지는 거. 왜 풀꽃을 그렇게 또 뒤집어지듯이. 오늘은 80분 있어야지 이러고 갔다가 뛰다 보면 딱 10분 다 오셔. 부산은 못했지? 응. 그래서 아주 아, 지금도 닭발집 한 거? 맞아, 나도 그렇게 들은 것 같아.
근데 그 지키지 안 지키는 거야. 거기서 다 그거 많은데? 다 힘을 쓸 때를 다 써가지고. 아니 동작도 엄청 다르잖아요. 그러지, 그렇지. 돌 높이도 꽤 높아. 남자 그제야. 남자 왜 그 신랑? 이지원. 오늘 지원이 머리 빡빡 깎고 옛날에 그 약간 그제. 아니요 안 왔어요. 아니었어? 보이고 저 먹고 1, 2, 3등이니까 안할 때까지 한동훈이 같이 지켜야 돼. 아니 그때도 이 프로는 찾기가 쉬웠지. 몸이 느끼는 거 뛰니까. 찾기가 쉬웠지. 그 지리당 저거 잘 만들었대. 그러면 대부분 좋은 물이라 이거. 엄청 시원할 것 같아. 아, 약수는 무조건 먹는 거야. 안 먹을래? 엄청 시원해. 그 어제 여자 전진이하고 그 분이 패매해 준 거야. 아, 전진이하고 박소영이. 딴 사람들은 못 듣는 거지? 아니 그리고 돌아다니면서 얘기했다는데 4분 때 피시는 분 있으면 나오라고. 그래서 그건 앞에서 쓴 거지. 그러지. 되게 참 모르는 사람들이 우리 저 친구가 지나고 오늘 원래 에이스 아 그렇구나. 무대 나가면 여기 그 선미 씨 있잖아요. 그거 아까 오산. 선미 씨 만나가지고. 근데 이렇게 남자친구 있어? 누가 때리는 다른 누구랑 그렇게 꼴리지 않아. 우리가 조금 주는 거 아니라니까? 아니 옛날에는 지금은 아니야. 제가 할 때도 그렇게 줬는데 그 옛날에 그막 그때가 그런 거지.
아, 이게. 야, 기다려. 가. 가, 가. 아, 이제 해가 좀 올라왔다. 바람이 금방 가요. 물 시원하겠네. 저런 데는 쌍고 있어. 자, 걸어갈 거예요.
아니 기다릴 거예요. 어디? 아 진짜? 너무 재밌어. 오케이. 네.
이래산 갈래는 다치면 안 돼. 우리는 화요일 날 수련회에서 특집 받아. 거기다. 부서지네. 한번 드시고 가세요. 애경 누나. 누님, 깨물어야 돼. 유튜브에서 많이 나오실 건데. 시원해. 땡큐바리 땡큐바리. 눈. 와 우리 엄마. 야 웬일이야? 너 누구냐? 아 사진 하나 찍어줘. 자 여기야 구성현 사진 하나 찍어줘 사진. 야. 와 역시 이렇게 훈련하니까 잘 되는 이유가 있구만. 아 너무 힘들어 진짜. 화이팅 화이팅. 아 여기 보십시오. 와. 와. 화이팅. 야. 화이팅! 훌륭해 훌륭해 화이팅. 그러면 어. 1시간인데 1시간인데 갔다가 오면 되잖아. 거기 내려갔다가 올라올 자신이 없어. 운동볼에서 쭉 내려가야 되는데. 운동거리 간다. 저기 들어가자. 아휴. 이거 다들 뭐 이렇게 다들 잘 뛰시니? 나만 퍼진 것 같아. 누가 뜨신 거야? 아니, 나 퍼졌잖아. 와, 힘드네. 그렇게 잘 나가시는 거야, 다들? 와, 연호 누님은 지금 뭐, 뼈 부러지신 분 맞아요? 저기 때, 어째 지는데?
아, 누님 화이팅. 영양제 한번 더 맞아야 되겠는데? 천천히 가는 거. 천천히 빨리 가시고. 와, 연호누님. 아, 형님은 뭘 드시지?
가야 돼. 힘내는 데가 가. 따라갈 테니까.